আচ্ছা, চেঙ্গে উজায়, বেঙ্গে উজায়, আরো উজায় দাঁড়কিনায়। ইগু কিতা? ইগু সম্পর্কে আপনে কিছু কইবা নি? এটা একটা কথা, প্রবাদ আমরার সিলেটি ভাষায়, চেঙ্গে উজায়, বেঙ্গে উজায় না, একটা প্রবাদ আমি হুনছি হুরু থাকতে, এঙ্গে উজাইন, বেঙ্গে উজাইন, কইয়া ফুটি তাইনে উজাইন। একজনে মানে হে, ইটা তার যোগ্যতা থাকউক আর না থাকউক, দেখাদেখি হে হকলতা করিলাইতো। যেমন আজকালকে আপনে তো জানইন আমি একজন সাংবাদিক, নিজেরে সাংবাদিক কইতে শরম করে, এত সাংবাদিক বাড়ছে, সাংবাদিক বানান কইতো পারে না, সম্বাদিক। সাংবাদিক। সাংবাদিক, সম্বাদিক কই। সম্বাদিক, হয়। টেলিভিশনো দেখবা, ক্যামেরা একটা আতো লই দিছে, উচ্চারণ করতো পারে না, এরাও সাংবাদিক। তো অউ চরিত্রের মানুষ যারা, সেইটার লাগি কোয়ালিফাইড নায়, যোগ্য নায়, দেখাদেখি আর একটা করিলাইতো। এর লাগি আমার মনে হয় প্রবাদটা যে সময় নাজিল অইছে, পারফেক্ট। এঙ্গে উজাইন, বেঙ্গে উজাইন, কইয়া ফুটি তাইনে উজাইন। মানে আমরা হুনতাম আর কি, আরো উজাইন দাঁড়কিনায়। দাঁড়কিনায়। তো ইনো গুরুত্বপূর্ণ, এক কথা। গুরুত্বপূর্ণ একটা কথা কইছইন যে ইনো একটা জানইন না, এরপরে তাইন উজাই গেছইন, উজাইয়া তাইন সাংবাদিক বানান পারইন না, তাইন সাংবাদিক আবার সম্বাদিক কইন, নিজরে পরিচয়ও দেইন। তো ইটা নু আবার দেখা যায় আজকালকুর মানুষ অকলে ফক্ত ধানর চাইতে চুচা চিফটি ওটারে গুরুত্ব দেয় বেশি। ই ব্যাপারে আপনে কিতা কইবা? সমাজটা তো একটা অবক্ষয় করছে। ভালা মানষর তো মূল্যায়ন নাই। কমিন কম জাতে দুনিয়া পড়ি গেছেগি, এই কারণে এরা মূল্যায়ন, যে প্রকৃত মানষর গেছে এরার মূল্যায়ন নাই।